다정큼나무 학명은 라피올레피스 인디카 와르 움벨라타. 장미과로 잎이 가지 끝에서 다정이 모여난 것처럼 보이고 꽃과 열매에 달리는 모습이 다정하고 친밀하게 보여 다정큼나무라는 이름을 얻었다. 중국, 일본, 타이완, 동남아시아에도 분포하는 것으로 나타났다. 공해에는 강하나 추위에 약하기 때문에 우리나라 남부 해안지방에서 자라며 정원의 관상수나 생울타리용으로 유망한 수종이다. 꽃과 열매가 아름다울 뿐 아니라 수영이 좋고 늘 푸른 상록성이며 음이온 발생량이 많아 농촌진 흥청으로부터 추천받은 실내원 예식물이기도 하다. 천연기념물 제28호인 완도주도 상록수림과 천연기념물 제65호인 울주목도 상록수림 등 주요 상록수림에서 각종 난데 수종과 함께 다정큼나무가 자생하고 있다. 상록화력관목이며 수고 2내지 4m이다. 꽃은 4월 가지 끝에 원뿔꽃 아래에 100색의 양성화가 모여 달린다. 꽃의 지름은 10내지 13mm이다. 꽃받침 조각은 5개이며 갈색 털이 밀생한다. 수술은 15개이고 암술대는 2개이다. 잎은 어긋나며 가지 끝에서는 모여 달린다. 잎은 가죽질이고 광택이 나며 길이 4내지 8cm, 폭 2내지 4cm의 긴 타원형이다. 잎 양면에 털이 없고 잎 뒷면에 그물맥이 뚜렷하다. 잎 가장자리에 톱니가 거의 없고 약간 뒤로 말린다. 잎자루는 길이 3내지 10mm이다. 열매는 배 모양 열매로 지름 약 1cm가량이다. 열매는 둥글며 10월에 흑자색으로 익는다. 열매 표면에는 흰색 가루가 있으며 둥근 종자가 한 개 들어있다. 종자는 지름 5내지 8mm의 구형이며 광택이 나는 짙은 갈색이다. 가지는 흔히 돌려나듯이 모여 달린다. 겨울눈은 장난형이고 적자색이며 털이 없다. 어린 가지에 갈색 솜털이 덮여있지만 곧 없어진다. 줄기는 1내지 3m 정도 곧게 자란다. 식별 포인트는 잎과 열매와 꽃이다. 일명 쪽나무라고도 하는데 이는 나무 줄기가 쪽빛을 내는 염색 재료로 쓰이기 때문이다. 다정큼나무 꽃말은 친밀이다.